హాయ్ ఫ్రెండ్స్, ఈరోజు చేపలు పట్టడానికి వచ్చాం. ఛానల్ పేరు కూడా ఏం డిసైడ్ అయ్యలేదు, కాకపోతే మొదలు పెడదామని అలా పట్టడానికి వచ్చాం. ఇదిగోండి, జస్ట్ కొన్ని రొయ్యలు పడ్డాయి, ఒక 4-5 రొయ్యలు పడ్డాయి అంతే. పడ్డానికి వచ్చాం, అలా నీరు తగ్గిందని. మెత్తకాయలు శేఖర్ బాబు పడతాడు, కాకపోతే ఇందులో లేనట్టు ఉన్నాయి, ఉంటే ఖచ్చితంగా దొరికింది. చిన్నది ఒకటి, పెద్దది ఒకటి. దాని కాలు చూడండి ఎంత పొడవు ఉన్నాయి. ఎలా దొరుకుతాయి అంటే, ఇప్పుడు నీరు తగ్గిపోయింది కదా, ఇక్కడ ఉన్న వీటిని బట్టి అంటారు మా ఊర్లో. ఈ బట్టిలో నీరు తగ్గిపోయింది కాబట్టి చాలా, అంటే ఇప్పుడు మీకు ఎక్కువలో కనిపిస్తుంది కానీ తగ్గిపోయింది. ఈ ఒడ్డు సైడ్కి వచ్చేస్తాయి అనమాట రొయ్యలు. అయితే ఒడ్డు సైడ్కి వచ్చేస్తే ఇలాగా ఒడ్డు సైడ్కి వచ్చేస్తే దొరుకుతుంటాయి అనమాట. చిన్న చిన్న పొదల్లా ఉంటాయి కదా, ఆ పొదల్లో వెతికితే ఆ పొదల లోపలికి వెళ్ళిపోతాయి రొయ్యలు అనేవి. చేపలు అయితే చిన్న చిన్న చేపలు నీటిలోనే ఉంటాయి. కాబట్టి ఏం చేసే పని ఇది, దీంతో ఇలా పట్టుకోవడం. మాకు ఈ ప్రెజెంట్ అయితే ఫస్ట్ ఇప్పుడు ఒక పావు గంట అవుతుంది, పావు గంటలు ఇన్నే దొరికాయి. మా అన్న చేస్తున్న పని అది. నాకు పడ్డం వచ్చు కానీ మరి వీడియో తీయడానికి పట్టుకోవడానికి నేను ఉన్నాను. నాకంటే ఆ అన్నయ్య బాగా పడతాడు. ఇంకోటి దొరికింది, అలా నేను పట్టుకోవడమే నా పరిస్థితి. అంటే మరి ఎక్కువ దొరికినప్పుడు నేను కూడా పడతాను. మరి ప్రెజెంట్ అయితే ఎక్కువ దొరకట్లేదు కదా, చిన్న చిన్నగా ఎండ్రకాయలు దొరికాయి. అవే ఎక్కువ ఉన్నాయి చేపల కంటే. ఈ మామూలు ప్లేసుల కంటే చిన్న చిన్న తుప్పల్లో అయితే ఎక్కువ దొరకడానికి అవకాశం ఉంది. ఇదిగోండి చూడండి, నాకైతే భయం, మా అన్నకైతే భయం లేదు. పర్లేదు కొంచెం. చేపల కంటే అవే ఎక్కువ ఉన్నాయి. అలా మనం పైకి ఇంకోటి దొరికిందే చూడండి, దాని కాలు ఎంత పెద్దగా ఉన్నాయో. అమ్మో, ఈ రొయ్య మనం అనుకుంటాం కానీ రొయ్యలు కూడా కరుస్తాయి మనకి. రొయ్యలు కరుస్తాయి, లేకపోతే ఏదైనా మనం చూడండి. మళ్ళీ ఇంకోటి దొరికింది చూడండి, ఆ పెద్ద పెద్ద గోళ్ళలో ఉన్నాయి కదా, ఆగు. ఆ గోళ్ళు అనేది మనకి ఇలా గుచ్చేస్తాయి అనమాట. కిందటిసారి శేఖర్ పట్టినప్పుడు ఏమైందంటే ఆ చెయ్యి మీద కుట్టేసింది, పెద్దది. అది చాలా పెద్ద అనమాట, మినిమం ఒక 50 గ్రాములు దాటి ఉంటుంది. ఇంకోటి దొరికింది 50 గ్రాములు దాటే ఉంటుంది. సో అది ఏం చేసిందంటే శేఖర్ కరిచేసింది. 2 రోజులు లేకలేకపోయాడు శేఖర్. ఈ రొయ్యలు కూడా కరుస్తాయి, ఇంకా వేరు వేరు ఏమన్నా అవి కూడా కరిచేస్తాయి. మనం కొంచెం జాగ్రత్తగా ఉండాలి పట్టినప్పుడు. కానీ మాకైతే కామన్ అయిపోయింది. ఇదిగోండి ఇంకోటి దొరికింది. పర్లేదు, దొరుకుతున్నాయి అలాగలాగా. చూద్దాం, మరి తక్కువైనా సరే ఇవి తొక్కలన్నీ ఒలిచేసరికి అసలు ఏమి ఉండవు. ఈ ప్లేస్లోనే ఇప్పుడు దగ్గర ఒక 7-8 రొయ్యల వరకు ఇక్కడే దొరికాయి. శేఖర్ పడుతున్నాడు కదా, పర్లేదు, దొరికినంతసేపు పర్లేదు, బాగానే దొరుకుతున్నాయి. కాకపోతే చాలా తక్కువ ఉన్నాయి. ఎండ్రకాయలు, రొయ్యలు ఇవే. రొయ్యలు కాదు, ఎండ్రకాయలు, నత్తలు ఎక్కువ దొరుకుతున్నాయి, అవే ఎక్కువ ఉన్నాయి. ఇంకొకటి దొరికింది. ఇలా దొరుకుతూనే ఉన్నాయి, కాకపోతే కొంచెం టైం పడుతుంది. మనం చేపలకు వచ్చినప్పుడు ఎప్పుడు విసిగిపోకూడదు, విసిగిపోతే దొరకవు. ఇవే ఎక్కువ ఉన్నాయి అసలు. ఇవి పీతలు సబ్ గ్రూప్ అనమాట, ఇవి పీతలకి. ఎండ్రకాయలు అంటారు మా ఊర్లో, మరి మీ దగ్గర ఏమంటారో తెలియదు, తెలిస్తే కామెంట్ చేయండి. పల్లెటూరులో ఉన్న వాళ్ళకి ఎక్కువ తెలుస్తుంది. మేము ఎండ్రకాయలు అంటాం. అవి కొంచెం పెద్దగా ఉండి సముద్రాల్లో దొరికితే పీతలు అంటారు వాటిని. మన నీటి మధ్యలో కాకుండా చుట్టుపక్కల వెతికితేనే దొరుకుతాయి ఎప్పుడైనా సరే. దొరికిందా? 2 చిన్న దొరికాయి. పర్లేదు, చిన్న అంటే మరీ చిన్నవి కాదు, పెద్ద పెద్దవి ఉండవు కదా, చిన్న అంటే మనం కొనుక్కునేటట్టు, బయట కొనేటట్టు పెద్ద పెద్దవి ఏం దొరకవు. మినీ సైజులో ఉంటాయి, చిన్న ఉంటాయి. అదే గత సంవత్సరం దొరికాయి కదా ఈ ఏరియాలోనే. గత సంవత్సరం దగ్గర ఒక 50-60 కేజీల వరకు పట్టారు అందరు కలిసి మా ఊరిలో. ఫస్ట్ చూసి అక్కడికి వచ్చిన తర్వాత అక్కడ ఏం దొరకలేదు, మేము వెళ్ళిపోదాం అనుకున్నాం. కాకపోతే మన తర్వాత ఇక్కడికి రా అని చెప్తే శేఖర్ రెడ్డికి వచ్చాడు. చిన్న దొరుకుతాయి అలాగలాగా. ఇదే ప్లేస్లో గత సంవత్సరం దగ్గర ఒక 15 కేజీల వరకు మేము పట్టాం. ఓన్లీ రొయ్యలు 15 కేజీల వరకు పట్టాం మేము. మాకంటే ఎక్కువ పట్టిన ఉన్నారు, ఒక 20 కేజీలు 30 కేజీల వరకు పట్టిన కూడా ఉన్నారు. అంటే అన్ని ఎక్కువ దొరికాయి ఇక్కడ. అందుకని చెప్పి మళ్ళీ ఇక్కడికి వచ్చాం ఈ సంవత్సరం. కొన్ని ఏరియాలు దొరికితే కొన్ని ఏరియాలు దొరకవు అనమాట. మనం చూసుకోవాలి, వాటిని మనమే ఎత్తుక్కొని పట్టుకోవాలి. లాస్ట్లో చూపిద్దాం ఇప్పుడు. అదిగోండి, చూసారు గుడ్లు. వింటే సైజు మరి పెరగవు. ఇందులో ఆ జాతి అంతే అంట, ఇంకా అది పెరగమంట ఈ జాతి. పచ్చని పొలాల్లో ఇంకా చాలా అంటే మా ఊరు మొత్తం మీకు చూపిస్తాం. మేము బ్రతికే విధానం, మా ఊర్లో మేము పండించే పంటలు, ఇవన్నీ మీకు ఇంకా డైలీ వస్తూ ఉంటాయి వీడియోస్. మా ఊరు పచ్చని పొలాలు ఇవే. కనిపించేది ఇంకొక ఊరు.
చూసారా ఎంత పచ్చగా సస్యశ్యామలంగా ఉంది. ఇదే నీరు చాలా తగ్గిపోయింది. కొంచెం నమ్మకం ఉంది పడితే దొరుకుతాయని. ఇదిగోండి పావు కేజీ ఉంటే పట్టాం. చూద్దాం, అలా పడితే తెలుస్తుంది. వచ్చి పావు గంట అరగంట అవుద్ది, ఒక 20 నిమిషాలు అవుద్ది. ఒక గంట 2 గంటలు పడితే అప్పుడు తెలుస్తుంది ఉన్నాయి లేదనేది. చూడండి ఎండ్రక్కి గోల్ చూడండి. ఈ అమ్మ కరిచేస్తుంది పడి వేస్ట్. ఆ పెద్దవి దొరకలేదు ప్రెజెంట్ అయితే, అంత పెద్దవి ఏం దొరకలేదు. చిన్నవి దొరుకుతున్నాయి, పడుతున్నాం మేము. చాలా చిన్నవి దొరుకుతున్నాయి. చిన్నవంటే ఇంత ఈ వేణుండే సైజులో ఉంటాయి, మరీ చిన్నవి కాదు. పచ్చని పొలాలు, ఇదంతా చెట్లతో. ఇక్కడ లొకేషన్ చాలా బాగుంది, ఆహ్లాదకరంగా ఉంది. ఎందుకంటే ఎండ లేదు, చిన్న మేఘాల్లో ఉన్నాయి, ఎండ లేదు. మిస్ అయింది. ఈరోజు వాతావరణం కూడా ఎండ అంత బాగా లేదు, మేఘాలు ఉన్నాయి. అంటే ఇప్పుడు ఇది ఏ నెల అంటే అది సవడ పిల్ల. దీన్ని సవడలు తెలుసు కదా, సవడ పిల్ల ఇది పెద్ద దడవలాగా ఉంది. కానీ బొమ్మిడేం పడితే మిస్ అవుద్ది శేఖరు పాములంటే భయం ఉండేదంట. కాకపోతే ఒకసారి చేప అనుకొని పాములు లాగేశారంట, అప్పటి నుంచి పాములంటే భయం పోయిందంట. అంటే చేపలు కూడా రాళ్ళ కింద అలాగే ఉంటాయి. చేపలు పాములు రెండు రాళ్ళ కిందే ఉంటాయి, జాగ్రత్తలు ఉంటాయి. ఓ ఇక్కడ అంతా రాళ్ళుగా ఉన్నాయి. మనం అడుగులు కూడా జాగ్రత్త చేసుకోవాలి. కొంచెం తుప్పలాంటి చెత్తల్లో ఉండవచ్చు మేబీ. దొరికిందా పెద్దది? మంచి పట్టాడు శేఖర్. అది ఇప్పుడు పట్టిన దాంట్లో ఇదే హైలైట్. కాలు పట్టుకోక మళ్ళీ ఊడిపోయి వెళ్ళిపోగలదు. చెయ్యి అంత ఉంది చూసారా? ఇంకా పెద్ద చూసారా? దీనికంటే పెద్దది శేఖర్ కరిచేసింది అనమాట. చూసి ఇదే పెద్దది ఇప్పుడు పడిన దాంట్లో, చాలా పెద్దది. కాలు చూడండి ఎంత పెద్దగా ఉందో. వామ్మో, జాగ్రత్తగా చేసి. కాళ్ళు కూడా చాలా టేస్ట్గా ఉంటాయి. ఏది ఎక్కడ ఉంది? చీపెట్టు చూసుకోండి. అక్కడ చూసారా ఒడ్లోకి చేరిపోయింది రెయ్య. ఎలా చేరిపోయింది అలా కనిపించింది మాకు ఫస్ట్ లో. అందుకు చిన్న నమ్మకంతో లోపల దిగాం. దొరికాయి ఇప్పటికి ఒక 400 గ్రాములు. చూసారా ఎలా దొరికిపోయింది సింపుల్ గా. ఒక కాలు చిన్నది, ఒక కాలు పెద్దమ్మో ఎగురుతుంది అది. ఇలా రాయిలు ఉండే ఏరియాలో పెద్ద రొయ్యలు ఉంటాయి అనమాట. ఎందుకంటే అవి అక్కడ ఉండిపోతాయి, అక్కడ నుంచి వెళ్ళవు, అలాగే అక్కడే పెరుక్కొని ఉండిపోతాయి అనమాట. మేము పడ్డం చూసి ఇంక చాలా మంది వచ్చారు. మేము పైకి వెళ్ళిపోతున్నాం. చాలా మంది అంటే ఒక 4 వచ్చారు మేము పడ్డం చూసి. ఆ పక్కకి వెళ్తున్నాం, చూద్దాం. వాళ్ళు వచ్చారు, ఒక 1.5 కేజీ పట్టి వెళ్ళిపోయారు. ఇప్పుడు 4 మొత్తం. ఇప్పుడు మనం 4. 1 2 కొత్త బ్రీడ్ లాగా ఉన్నాయి. చిన్న ఉంటాయి, మొత్తం 3 పడుతున్నారు ఇప్పుడు. మొత్తం చెత్తే ఇక్కడ మొత్తం. దొరికింది ఇంకోటి. ఇక్కడ పెద్ద బట్టి 3 లాగా విడిపోదు కదా, అటు ఇటు ఇటు. ఇది చాలా పెద్ద. ఇది 1/4 కేజీ 2 1. ఇదే పెద్దది, అన్నిటికంటే ఇదే పెద్దది. చాలా మంది దిగారు, మీద కూడా దిగారు, చాలా మంది పడుతున్నారు అందరూ. ఇప్పుడు చెయ్యి నిండా దొరికి ఒక ఎత్తితే. ఇప్పుడు ఇంకున్నాయే చేతి నిండా, అదిగో పడిపోతుంది కదా. ఏంటి చేతి నిండా అవన్నీ. అప్పుడప్పుడు కొన్ని కింద పడిపోతాయి, తప్పదు. అలాగే ఉండి వస్తున్నాను. పెద్ద దొరికింది ఇప్పుడు, అన్నింటిలో దొరికింది ఇదే పెద్దది. ఓకే, 1/4 కేజీ ఉంటాయా దొరికింది మొత్తం. ఒక 1/4 కేజీ దొరికాయి మా డాడీకి కూడా. జాగ్రత్త.
ఏది అది పట్టేసిందా? చూసుకో, అది మొత్తం దగ్గర మడిచేసి ఇందులో పెట్టు. చిన్న కవర్ తీసుకొచ్చాం కదా, ఈ కవర్ నింపుగా అయిపోయి 1 కేజీ వరకు ఉంటే దొరికాయి. ఆ కవర్ నిండిపోయింది కాబట్టి ఇంటి దగ్గర పెట్టేసి, శేఖర్ అక్కడ ఉన్నాడు, శేఖర్ కనిపిస్తున్నాడు కదా, ఈ మిగతా ఇంటి దగ్గర పెట్టేసి ఒక మంచి కవర్ పట్టుకుని వస్తాను ఇప్పుడు. అలా అంటే నీటిలో అలా చూసుకుని వెళ్తాను, ఒడ్డుకి ఎక్కడ ఉన్నాయేమో రొయ్యలు. కేజీ రొయ్యలు దొరికాయి ఇప్పుడు ప్రెసెంట్. మొత్తం లాస్ట్ చూపిస్తాను. కొన్ని ఇంటి దగ్గర పెట్టేసి వచ్చాను, మరి దొరకలేదు, వెళ్ళిపోతున్నాం. పైకి వచ్చాం కానీ అసలు ఏం దొరకలేదు మరి పూర్తిగా. చూడండి అసలు చాలా తక్కువ దొరికాయి. సో మళ్ళీ మనం కిందకి వెళ్ళిపోతున్నాం. దొరకలేదని చెప్పి మళ్ళీ వచ్చేస్తున్నాం కిందకే. కింద పడదాం, అదిగోండి మళ్ళీ కింద మళ్ళీ అందరు పడుతున్నారు. ఏది శేఖర్ చూపించి ఇప్పుడు. యాక్టివ్గా ఉందా? ఎంత చాపింది కాలు. ఇక్కడ అదే తప్పింది అన్న, ఇదే కదా అయితే ఎంత అది అది. ఇప్పుడు మొత్తం అన్ని తీసుకొచ్చాం. శేఖర్ కడుగుతున్నాడు అవన్నీ. లాస్ట్కి ఎన్ని అయ్యాయి ఇందులో, పెద్దవన్నీ చిన్నవన్నీ చూపిస్తాం. దొరికినట్లు పెద్దవి, చాలా పెద్దవి అంటే ఇవే. అందులో హైయెస్ట్ పెద్దవి ఇవే. మొత్తం 5 దొరికాయి. 5 పెద్దవి ఇవే. కాల్ చూసారు ఎంత ఉన్నాయి. ఈ 5 పెద్దవి, మిగతావన్నీ చాలా చిన్నవి అనమాట. ఇదే వీటి మీద పెద్దది, చాలా పెద్దది. దొరికిన వాటిలో పెద్దవి, ఇవన్నీ చిన్నవి. ఇవి ఒక 2 కేజీలు అవుతాయి.